แสไหลวองเต็มบ้าน น้ำอิงน้ำเหงาน้ำเหลาไหลลำล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจม หนีจากกั๋นบ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปัง ถนนบ้านจองผู้คนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมตังนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำตึงบ่มีไหนเหมือน ปังบ้านปังเฮือนไฮ่นาตากา สมบัติโภคาปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก้อยมันหายสอยเหียเผลอ ใส่ตางเวียงแก่นกะท่วมหนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตางตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนาเร็วไวบ่จา ขอเป๋นก๋ำลังใจ๋ ปี้น้องตังหลาย เอาเสียงสูงปันรถนั้นเล่า จากคูดอนน้องเนาก็เป๋งซอมาฮอม บางห้องก็เสียเข้า ลางห้องก็เสีย ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความ คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตา แผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิต โดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ผ่านตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญวาทย์วิหาร พระอารามหลวง โดยเมตตาปารมีของหลวงป้อพระครูอนุศาสน์วรธรรม สมภารเจ้าอาวาสวัดบุญวาทย์วิหารพระอารามหลวง เมตตาเอื้อเฟื้อสถานตี้ตั้งของสถานีวิทยุ จากก๋านตี้ประสานงานของทีมงาน ดอกเตอร์ จีรศักดิ์ ปันลำ ผอ. สถานี น้องแอม พัชริยา ฟองจันตา ดอกเตอร์ น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ ร่วมด้วยช่วยกั๋นดูแลสถานี ทั้งหมดนั้นเป๋นจิตอาสา ทำงานเพื่อประโยชน์แก่การเผยแผ่ธรรมคำสอนของพระพุทธเจ้า ตลอดถึงเพื่อเป๋นสถานีหื้อข้อมูลข่าวสารด้านเหตุการณ์ต่างๆ โดยด้านวิชาการตวย ด้านความบันเทิงตวย สถานีวิทยุของเฮาก็ถือว่าเป๋นสถานีวิทยุตี้ได้รับความนิยมจากผู้ฟังในพื้นที่ของจังหวัดลำปางของเฮา อำเภอเมือง อำเภอแม่ทะ อำเภอเกาะคา ห้างฉัตร อำเภองาว อำเภอใก้เคียงนี้นะ ตี้ได้ฮับฟัง เสริมงามก็ดี สบปราบก็ดี ตี้ฟังเถิงฟังได้ก็ได้ติดต๋ามเข้ามาฮับฟังตวยกั๋น ขอบคุณผู้ฟังทุกท่านทุกคนตี้เป๋นก๋ำลังแรงใจ๋หื้อกับครูบาอาจ๋ารย์พระนักจัดรายก๋านนะ โทรมาอู้มาจ๋ากั๋นตลอด ช่วงตี้มีครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์จัดรายก๋าน ในนามของพระสงฆ์เผยแผ่และพระนักจัดรายก๋านตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ก็ขอขอบคุณทุกท่านตี้ติดต๋ามฮับฟังและสนับสนุนจ้วยเหลือก้าน้ำก้าไฟมาโดยตลอด ขอขอบคุณอนุโมทนาบุญกับทุกท่านทุกคนเป๋นอย่างสูงเนาะ ปบปะกั๋นวันนี้วันตี้ 3 เดือนตุลา 2567 ศรัทธา เดือนตุลาคมก็ถือว่าเป๋นเดือนวิปโยค เป๋นเดือนตี้เกิดเหตุก๋ารณ์อะหยังต่างๆ มากมาย ในเดือนนี้ ต๋อนนี้ก็เกิดน้ำท่วมเข้ามาอีกระลอกนึ่ง วันนี้วันตี้ 3 วันตี้ 2 วันตี้ 3 ตี้ผ่านมา ได้ฮับทราบข่าวจากตางกรมอุตุนิยมวิทยาพยากรณ์อากาศว่าฝนจะเข้าในพื้นที่ของภาคเหนือของเฮาอีกรอบนึ่ง ก็หวั่นเกรงกลัวว่าจะเข้ามาซ้ำเติมปี้น้องในพื้นที่ตี้ประสบภัยตี้ผ่านมา กั๋วกั๋นอยู่ ฝนตกก็บ่ม่วนใจ๋ สิ่งตี้กั๋วสุดท้ายก็เป๋นความจริงจ๋นได้ ศรัทธา ขณะนี้ก็เกิดน้ำท่วมในพื้นที่ตี้ประสบภัยมาก่อน หลายจุดหลายพื้นที่ตวยกั๋น บางตี้บางแห่งก่ำลังเผี้ยวผัดใก้จะเสร็จ น้ำมาแหมแล้ว เยียะอย่างใดดี ศรัทธาญาติโยม ภัยพิบัติตางธรรมชาติมันรุนแรงแล้วก็มันบ่อยเหลือเกินนะ ครั้งเดียวก็ยังปอกวนเนาะ ก็นักหนาอยู่แล้ว อันนี้ครั้งสองครั้งสาม บางตี้บางแห่งเป๋นครั้งตี้สามมาแล้ว ก็เป๋นห่วงกับผู้ตี้ประสบภัยทุกท่านทุกคนเนาะ ปบปะกั๋นวันนี้ก่อนตี้จะอู้จะจ๋าสนทนาธรรมกั๋นเป๋นเรื่องเป๋นราวต่อไป ก็ปาศรัทธาอี่ป้ออี่แม่ไหว้พระสวดมนต์เหียก่อนเนาะ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ไหว้พระสวดมนต์เรียบร้อยนะ ศรัทธา ถ้าเป๋นนักมวยเปิ้นว่าก่อนขึ้นเวทีก็ต้องไหว้ครูก่อนเนาะ ครูของหมู่เฮา สิ่งตี้หมู่เฮาเคารพนับถือ เป๋นสรณะ เป๋นตี้พึ่ง เป๋นตี้ระลึก ก็คือพระรัตนตรัยแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสังฆเจ้า ก่อนจะทำกิจกรรมตี้สำคัญสำคัญตางพุทธศาสนาต่างๆ เปิ้นก็จะมีก๋านทำวัตรสวดมนต์ เช่นเดียวกั๋น ก๋านตี้เฮาจะได้สนทนาอู้จ๋าสนทนาธรรมกั๋น ไหว้พระสวดมนต์เป๋นกะละมังคละ เป๋นมงคลเหียก่อน ศรัทธาเปิดวิทยุไว้ตี้บ้านตี้จอง จะสวดก็ต๋าม จะสวดตวยก็ต๋าม บ่ได้สวดก็ต๋าม เสียงน้ำ เสียงธรรม เสียงสรรเสริญคุณพระพุทธเจ้า ได้ดังก้องอยู่บนห้องบนหอ อยู่ในบ้านในจองของศรัทธาญาติโยม ก็เป๋นตี้ชื่นชอบของเตวบุตรเตวดา เตวาอารักษ์ตี้ปกปักฮักษา อยู่ตี้บ้านตี้จองของศรัทธาญาติโยมเนาะ ปบปะกั๋นวันนี้ศรัทธา วันเดือนตุลาล่วงเลยมาเป๋นวันตี้สามแล้วนะ วันเดือนล่วงไปล่วงไป บัดนี้ต้านตังหลายทำอะไรอยู่ กำตี้เป๋นกำเตือนจิตสะกิดใจ๋ หื้อชาวพุทธของเฮาตังหลาย ได้เตือนสติตั๋วเองว่าแต่ละวันแต่ละวัน ล่วงไปล่วงไปนั้น เฮาทำอะหยังอยู่ ทำสิ่งตี้เป๋นประโยชน์แก่ตนอย่างเดียวหรือ หรือว่าทำสิ่งตี้เป๋นประโยชน์แก่ตนตวย สิ่งตี้เป๋นประโยชน์แก่บุคคลอื่น หรือว่าผู้อื่นตวย หรือว่าบ่ได้ทำตึงสองอย่างสองประก๋านนั้น ก็แล้วแต่ใผมันเนาะ ศรัทธาญาติโยม พัดลมเปิดอยู่ตังหลัง มันก็ล่วงเข้ามาตังหน้าแสบต๋า ปิดพัดลม เป๋นสิ่งตี้เฮาจะต้องเตือนตั๋วเอง เปิ้นว่าเตือนตน เตือนตนของตนให้พ้นผิด ตนเตือนจิตของตนได้ใครจะเหมือน ตนเตือนตนไม่ได้ใครจะเตือน อย่าแช่เชือน จงเตือนตนให้พ้นภัย พ้นภัยในตี้นี้ก็ภัยหลายอย่างศรัทธา ภัยในวัฏสงสารตี้เฮาจะต้องประสบพบเจอในภพในจาติตี้เฮาเกิดเป๋นมนุษย์นี้ก็มีหลายอย่างตวยกั๋นเนาะ ภัยภายใน ภัยภายนอก ภัยภายนอกนั้นก็เกิดจากธรรมชาติสิ่งแวดล้อม จากบุคคลอื่น จากอะหยังต่างๆ จากตี้เฮาไปกระทำ ไปสั่งสมอะหยังต่างๆ เนาะ ภัยตางภายในก็เกิดในจิตในใจ๋ในต๋นในตั๋วของเฮา ก็เป๋นสิ่งตี้เฮาปรุงแต่งสร้างทำหื้อเกิดขึ้น ก๋านตี้เฮาเตือนตั๋วเองหื้อระมัดระวังทุกวันทุกวันนั้น ระวังเรื่องอะหยังพ่องนะศรัทธา โดยหลักก็คือระวังอย่าทำกรรมดำ กรรมดำก็คือกรรมสกปรก กรรมตี้เป๋นอกุศลตังหลาย ก๋านฆ่าสัตว์ตัดชีวิต ก๋านลักทรัพย์ ก๋านประพฤติผิดลูกผิดเมียเขา ก๋านอู้จ๋าปูดปดมดเท็จนะ ทำร้ายคนโดยคำพูด ก๋านดื่มสุราเมรัยนะ ทำหื้อตั๋วเองขาดสติสัมปชัญญะต่างๆ สิ่งเหล่านี้คือสิ่งตี้อยู่ในคำเตือนของพระพุทธองค์ ดูก่อนท่านทั้งหลาย บัดนี้วันเวลาล่วงไปล่วงไป ท่านทั้งหลายทำอะไรอยู่ ทำอะหยังอยู่ ถ้าทำดีก็ทำหื้อนักขึ้น ถ้าทำความชั่ว ทำสิ่งตี้บ่ดีอยู่ อาจจะด้วยเหตุผลหยังก็แล้วแต่ เหตุผลด้วยอาชีพ เหตุผลด้วยอารมณ์ เหตุผลด้วยสถานการณ์ต่างๆ ทำหื้อทำอย่างนั้น หากว่าเป๋นกรรมบ่ดี สิ่งตี้บ่ดี ก็ขอหื้อหยุด ขอหื้อเลิก ขอหื้อถอนตั๋วออกมาจากกรรมตี้บ่ดีนั้น หื้อได้โดยเร็วพลัน บ่หื้อประมาท บ่หื้อจ๋มอยู่กับสิ่งตี้บ่ดี ถ้าทำกรรมดีแล้วก็ขอหื้อทำยิ่งๆ ขึ้นไป แน่ศรัทธา หื้อทานก็ขอหื้อ หื้อทานโดยความบริสุทธิ์ใจ๋ ตั้งใจ๋หื้อตาน ตั้งใจ๋ฮักษาศีล ตั้งใจ๋พิจารณาหื้อตั๋วเก่าเนี่ยป๊นจากความตุ๊กข์ เรียกว่าปฏิบัติธรรมนั่นเองศรัทธา เนาะ ก็อย่าประมาทในวันในเวลาเน่อศรัทธาต้านเจ้าตังหลาย ยุคนี้สมัยนี้มีเรื่องราวตี้เฮาได้เสพได้ฟังอยู่ทุกวันทุกวัน เรื่องอุบัติเหตุก็ดีเนาะ เดินต้าเดินตางไปหั้นไปนี่ เกิดอุบัติเหตุอยู่อย่างนั้นอยู่เป๋นประจ๋ำ ช่วงใดตี้มีทัศนวิสัยบ่ค่อยดี ฝนตกก็ดีเนาะ อากาศหนาวหมอกลงก็ดีเนี่ย หรือว่าบางครั้งบางทีก๋านจราจรติดขัดในช่วงชั่วโมงเร่งด่วน บางคนเดินต้าเดินตางบ่ระมัดระวัง ก็เกิดอุบัติเหตุบนท้องถนนอยู่เป๋นประจ๋ำ ยวดยานพาหนะตี้แล่นไปแล่นมากลางถนนหนตาง บ่ใจ้ว่ามันใหม่หมดนะศรัทธา บางกั๋น บางกั๋นนะ ก็เป๋นรถเก่าเอามาวิ่ง เอามาแล่นอยู่บนถนนหนตางกับก๋านจราจรของคนอื่น วันก่อนนี้ก็ได้รับฟังข่าวเศร้าจากเหตุก๋ารณ์เรื่องเกี่ยวกับรถกับรา ตี้เด็กๆ นักเรียนไปทัศนศึกษา ได้วิ่งไปอยู่ดีๆ เนาะ ยางแตก เกิดเหตุก๋ารณ์ไฟลุกขึ้นมาเนี่ย ศรัทธา เป๋นอุบัติเหตุตี้ โอ้ น่าเศร้าสลดใจ๋ ทำหื้อลูกหลานเด็กๆ อนุบาลอยู่แต๊ๆ นะ ได้เสียชีวิตไปอย่างน่าใจ๋หาย สงสารผู้เป๋นบิดามารดาญาติกาวงศ์วานตังหลาย เด็กๆ อยู่วัยในวัยตี้น่าฮัก น้องๆ อนุบาลอยู่นะศรัทธา อนุบาลเจ้าก็ ป.1 ป.3 2 3 เถิง ป.6 ไปแอ่วตวยกั๋น โอ้ เกิดอุบัติเหตุขึ้นมาก็เศร้ากั๋นทั้งประเทศศรัทธา ก็อย่างใดก็ต๋ามเนาะ เหตุก๋ารณ์มันเกิดขึ้นแล้ว ก็ส่งจิตส่งใจ๋แผ่เมตต๋า เอาบุญเอากุศลส่งไปหื้อกับลูกกับหลานเขา วันนี้ศรัทธาก็อยากจะอู้เถิงเรื่องตี้พระพุทธเจ้าของเฮาตี้ผ่านก๋านทดสอบ ผ่านก๋านตอบโต้ต่อข้อขัดแย้งต่างๆ สมัยเมื่อพระองค์ประกาศศาสนาอยู่นั้น ก็มีศาสนาอื่นๆ เกิดขึ้นแล้วในอินเดีย มีเรียกว่าเป๋นครู เป๋นอาจ๋ารย์สอนศาสนาอยู่หลายท่านหลายคน ในสมัยของพระองค์ บางคนก็ถือว่า มีผู้ติดต๋าม มีสาวกนะ บ่น้อยกว่าพระพุทธเจ้าของเฮาในช่วงแรกๆ แต่ช่วงหลังมานี้ สู้บ่ได้หรอกนะ พระสงฆ์องค์สังฆเจ้าในพุทธศาสนานักขึ้น บรรดาผู้ตี้มาทดสอบความฮู้ของพระพุทธเจ้าก็มีมาหลายรูปแบบศรัทธา ก็ยังมีพราหมณ์คนนึ่งตี้ติดต๋ามเรื่องราวของพระพุทธเจ้า ฮู้ว่าพระองค์ตรัสรู้ แล้วมักจะสอน คนตังหลายหื้อตั้งอยู่ในความดี สอนเรื่องดีๆ ต่างๆ หื้อศรัทธาสาธุชนตังหลาย พราหมณ์คนนี้ก็ว่า เอ๊ะ พระพุทธเจ้านี้ สงสัยจะฮู้แต่สิ่งตี้เป๋นประโยชน์เท่านั้น สิ่งตี้บ่เป๋นประโยชน์คงบ่ฮู้นะ หรือว่าฮู้อย่างใด เฮาจะลองไปถามดูว่า เมื่อกึ๊ดอย่างอี้แล้วก็เก็บกำถามไว้ในใจ๋ เดินตางไปเพื่อจะปบพระพุทธเจ้า เมื่อไปเดินตางไป ไปเถิงตี้วิหารเชตวันตี้พำนักของพระพุทธองค์ แกก็เข้าไปในโอกาสตี้เหมาะตี้พระพุทธองค์ทรงอนุญาตหื้อคนเข้าเฝ้าได้ เพื่อจะถามปัญหาต่างๆ พราหมณ์คนนี้ก็เข้าไปหา แล้วก็ไปอยู่ ณ ตี้ควรส่วนข้างนึ่ง นะ ก็ได้ทูลถาม ปัญหาแก่พระพุทธเจ้า นะ พระพุทธเจ้าหันพราหมณ์เข้าไป ก็ตรัส ถามว่า ต้านจะมามีธุระอันใดกานะ พราหมณ์ก็ถามพระพุทธเจ้าว่า พระพุทธเจ้านี้คงจะฮู้แต่สิ่งตี้เป๋นประโยชน์เท่านั้น สิ่งตี้บ่เป๋นประโยชน์ พระองค์ทรงฮู้หรือไม่อย่างไรเนาะ พระพุทธองค์ก็ทรงตอบพราหมณ์ ตอบพราหมณ์ไป ซึ่งพราหมณ์ก็ทูลถามอย่างตี้บอก ว่า พระพุทธองค์นี้ฮู้เรื่องตี้บ่ดีพ่องก่อเนี่ย ฮู้แต่เรื่องดีอย่างเดียวก่อนะ ถ้าอย่างนั้นพระองค์จงแสดงสิ่งตี้บ่เป๋นประโยชน์หรือว่าตี้บ่ดีเนี่ย หื้อคนตังหลายและข้าพเจ้าได้ฟังด้วยเถิดว่ามีหยังพ่องตี้มันบ่ดีนั้นอี้นะ ฮู้แต่เรื่องดีอย่างเดียวกา อี้ว่า พระพุทธองค์ก็ทรงแสดงหื้อฟังว่า โอ้ พราหมณ์ ความจริงนี้เฮาฮู้ เรื่องตี้เฮาฮู้นี้มีนักหนาปะป้าน แต่เรื่องตี้เฮาเอามาแสดง เอามาบอกมากล่าวนี้ ถ้าเปรียบไปก็เท่ากับใบไม้อยู่ในก๋ำมือ ส่วนใบไม้ทั้งป่านั้นตี้เฮาฮู้นั้น เอามาอู้ไปก็มีประโยชน์ ต่อมหาชนตังหลาย นะ เป๋นความฮู้ทั่วไปตี้บ่เป๋นประโยชน์ต่อก๋านจะ บรรลุธรรม ต่อก๋านจะเข้าใจ๋ชีวิต เฮาจึงบ่ได้นำมาบอก ส่วนตี้เธอถามว่า เฮาฮู้สิ่งตี้บ่เป๋นประโยชน์พ่องก่อนั้น โอ้ เธออยากฟังกา ว่า พราหมณ์ก็ผงกศีรษะว่าอยากจะฟัง พระองค์ก็ตรัสว่า ข้อตี้นึ่ง ก๋านนอนตื่นสาย นี่บ่มีประโยชน์ ทำหื้อเสียก๋านเสียงาน แม่นก่อพราหมณ์ โอ้ พราหมณ์ก็ว่าแม่นแล้วพระเจ้าข้า เออ หันตวย หันตวย ก๋านนอนตื่นสาย ก๋านลุกขวายเนี่ยศรัทธา นอนอยู่ ตั้งแต่หัวค่ำไปยันต๋อนเจ๊า ต๋อนเจ๊าก็ใก้ขันพะเลิง พะเลิงก็ยังบ่ตื่นเตื้อ พระอาทิตย์ขึ้นมาก๋างหัวก็ยังบ่ตื่นเตื้อ เนี่ยเรียกว่าคนตื่นสาย ตื่นสายทำหื้อเสียก๋านเสียงาน ไปทำก๋านทำงานบ่ตัน ถ้าตันก็ได้งานน้อย ข้อตี้นึ่ง ตื่นสาย สิ่งตี้บ่ดี ข้อตี้สอง ก๋านเกียจคร้านในก๋านทำงาน นะ ตื่นสายเสียข้อตี้นึ่งแล้ว ไปบ่ปอตื่นมาแล้วก็ขี้คร้านแหม ศรัทธา นั่งโจโกอยู่หั้น เปิ้นทำก๋านทำงานไป เยียะก๋านเยียะงาน ลงไฮ่ลงสวนกั๋นบึดๆ ตั๋วเองตื่นมาก็นั่งจะหลับอยู่หั้น นั่งอิงเสาเยียะหยังก็บ่เยียะ เกียจคร้าน ขี้คร้านนะ ขี้คร้าน เถิงจะไปทำงานก็ทำและแมะแมะนะ ศรัทธา หวังจะหื้อคนอื่นมาจ้วยติ๊กๆ นะ เยียะหยังคนเดียวบ่ได้ ขี้คร้าน ศรัทธา อันนี้ก็คือ สิ่งตี้บ่ดีนะ สิ่งตี้บ่เป๋นประโยชน์เนี่ย ขี้คร้านนี่นะ ศรัทธา ก๋านดุร้ายผุนผัน หุนหันพลันแล่น ขี้โขดขี้โมโห นะ ดุร้ายผุนผัน หุนหันพลันแล่น ขี้โขดขี้โมโห อันนี้ก็บ่เป๋นประโยชน์ซะละ มันจะเป๋นประโยชน์จาใด ดุร้ายเนาะ เยียะก๋านตวยใผก็บ่ได้ ขี้โขดขี้มิ่งขี้โมโห หุนหันพลันแล่น ใผก็บ่อยากอยู่ใก้ เยียะก๋านเยียะงานหยัง บ่ปออกบ่ปอใจ๋ กระทุ่มเท้งเททิ้ง ปึงปังปึงปัง ลุเสียของ นี่คือคนดุร้าย นี่บ่เกิดประโยชน์มันเหมือนกั๋น และอีกอย่างนึ่งก็คือก๋านเป๋นคนหูเบาเจื้อง่าย หูเบาเจื้อง่าย เปิ้นอู้หยังเปิ้นจุหยังเจื้อหมดนี่ อันนี้ก็บ่เป๋นประโยชน์ศรัทธา เฒ่าแก่อี่ป้ออี่แม่ฟังดีๆ เน่อ ช่วงนี้นะ จะไปหูเบาใส่หูนักๆ เข้าไว้ คนสมัยก่อนเปิ้นเอาบ่าดอกหูอีกอะ บ่าดอกหูอีกนะ เปิ้นว่านะ ตี้เอาเจาะหูใส่น่ะ ผู้หญิงน่ะ เปิ้นจั่งใส่ เป๋นเครื่องประดับนะศรัทธา ทำหื้อหูมันหนักขึ้นนะ จริงๆ นี่สิ่งเหล่านั้นเป๋นสิ่งภายนอก ก๋านเป๋นคนหูหนักก็คือก๋านเป๋นคนตี้ฟัง แล้วก็พินิจพิจารณา บ่เจื้อโดยบ่มีเหตุผล จะเจื้อก็ต่อเมื่อได้พิสูจน์ ได้ฟัง ได้เทียบเคียง ได้เข้าใจ๋ ได้เข้าใจ๋ถ่องแท้แล้วถึงจะเจื้อ ศรัทธาญาติโยมตังหลาย ปัจจุบันนี้มีกลุ่มมิจฉาชีพ ตี้เปิ้นเรียกว่า 18 มงกุฎเนี่ย โอ้ มันฉลาดหมู่นี้นะ ฉลาดนักหนาศรัทธา บ่าเดี่ยวนี้มันจุมันหลอกเอาสตางค์ คนเฒ่าคนแก่ คนป้อเลี้ยงเอียงคำ บางคนเป๋นเถิงข้าราชก๋านนะศรัทธาญาติโยม มีหน้ามีต๋าในสังคม เป๋นข้าราชก๋าน เป๋นผู้ทรงไว้ เป๋นผู้เกษียณราชก๋านมา หมู่เกษียณราชก๋านมามีตังค์ลูกศรัทธา หมู่ 18 มงกุฎมันก็เข้าใจ๋ซักถาม ถามว่าต้านอยู่ทำงานอยู่กระทรวงนั้นกระทรวงนี้กา เรื่องนั้นเรื่องนี้นะ ถาม บางคนมันเอาจื้อเฮาไปตวยลอ เบอร์โทรมันเฮามันยังฮู้น่ะ โทรมาถามว่าต๋อนนี้หน่วยงานต้องก๋านหื้อต้านไปฮับผลประโยชน์ ฮับเงิน ต้านจะมาได้ก็ ถ้ามาบ่ได้ก็เอาเงินเข้าบัญชี เป๋นบัญชีใหม่จะโอนเงินเข้าไปหื้อน่ะ โอ้ จุหลอกจุหล่อหลายอย่างหลายประก๋าน ถ้าบ่เปิดบัญชีใหม่จะเอาบัญชีนี้ก็ได้ แหม บอกเลขบัญชีหื้อ แต่ต้านจะต้องเอาเงินเข้ามาก่อน บ่าเดี่ยวนี้เงินจะเข้าไปหาต้าน 500,000 คุณมีเงินสัก 5,000 เอาเข้าบัญชีไว้ก่อน เมื่อเงินเข้าบัญชีแล้วเงิน 500,000 จะโอนไปน่ะ บางคนนี่บ่ฟังถี่ศรัทธาญาติโยม หันแต่จะได้ 500,000 โอนเงินของตั๋วเข้าไปหื้อเปิ้น พอโอนเงินเข้าไปปุ๊บ มันก็ปิดปั๊บ นั่น หายแซบเลย ติดต่อบ่ได้ บางคนก็ใจ๊เวลาน้อย ติดต่ออู้จ๋าเป๋นเปื้อนกั๋นในเฟซบุ๊กกา เป๋นเปื้อนกั๋นตางไลน์กา ตางหยังกา ติดต๋ามข่าวสารหากั๋น โทรหากั๋น โทรตางเฟซบุ๊ก โทรตางไลน์ ติดต๋ามกั๋นทุกวันทุกวัน จ๋นไว้เนื้อเชื่อใจ๋ โอ้ บอกอาชีพ บอกหน้าตี้ก๋านงานว่าทำงานอยู่หั้นอยู่นี่ แน่ โอ้ ต๋อนนี้พอดีนี่มีธุระเร่งด่วนจะใจ๊เงินสักหน้อย คุณมีเงินพอจะโอนมาหื้อได้ก็สัก 50,000 กะเดี่ยวถ้าสิ้นเดือนนี้แล้ว ถ้าฉันได้อย่างอั้นอย่างอี้จะโอนขึ้นไป 500,000 500,000 ได้เงินจากหั้นจากนี่ อู้กั๋นตึงวันลอ ดูเป๋นคนภูมิฐานเนี่ย บางคนนี่มันใจ๊โปรไฟล์ของคนอื่นมาลงหื้อเฮา แล้วมันก็อาศัยโปรไฟล์ของคนอื่นมาอู้ หมู่ขี้โม้นี่มันก็โม้แต๊นะศรัทธา โอ้ อู้ว่าตั๋วเองเป๋นโน่นเป๋นนั่นเป๋นนี่ เป๋นคนมีเงินมีทอง แต่ต๋อนนี้คือเป๋นช่วงตี้บ่สามารถจะไปเอาเงินเอาทองจากตรงนั้นตรงนี้มาได้เตื้อ ติดภาระติดธุระอะหยังสักอย่าง บางคนเจื้อศรัทธา โอนขึ้นไปหื้อ โอนไปหื้อปุ๊บปิดเฟซหนีละ ฮะ เปื้อนคนนี้หายไปในกีบเมฆมีแล้ว นี่ศรัทธากว่าจะฮู้ตั๋วก็เสี้ยงเงินเสี้ยงทองไป ปัจจุบันนี้คนหูเบานี่นักหนาเนอะ ทำไมถึงว่านักหนา ก็เพราะว่ามีข่าวสารว่าโดนหลอกอยู่เป๋นประจ๋ำ 2-3 วันมานี้ข่าวใหญ่ข่าวดังก็เรื่องทองนะศรัทธา ลงทุนซื้อทองเนาะ คนหลายคนนะ คนมีหน้ามีต๋าในสังคมนี่ คนมีสตางค์นี่ ไปหลงเจื้อว่าทองเป๋นทองแต๊นะศรัทธา เอาไปเอามาเป๋นทองป๋อมอะ ทองบ่กี่เปอร์เซ็นต์น่ะ มีกรรมวิธีผลิตอย่างใดบ่ฮู้ เขาตรวจสอบยากขนาดว่า กว่าจะฮู้ก็ โอ้ คนตี้จุหลอกนั้นร่ำรวยมหาศาล เป๋นเศรษฐี มีรถหรูเป๋นสิบคัน บ้านคฤหาสน์ใหญ่โต ศรัทธา อันนี้ก็แสดงว่าคนหูเบาเจื้อง่ายนี่มีเยอะนะ ปัจจุบันนี้ นี่ ก็ต้อง สิ่งนี้มันเป๋นประโยชน์ หูเบาเจื้อง่ายนี่มันเป๋นประโยชน์ ก๋านเดินทางไกลผู้เดียว อันนี้ก็เหมือนกั๋น ก๋านเดินทางไกลผู้เดียวนี้ก็เป๋น เรียกว่าจะมีอันตราย อาตมาภาพเดินธุดงค์คนเดียวนี่ก็บ่ท่าก้าหือ แต่เดินธุดงค์เนาะ ก็สมัยพุทธกาลเปิ้นก็เดินรูปเดียวลูก ไปเป๋นหยังนะ เดินคนเดียว เดินทางไกลผู้เดียว ถ้าเป๋นศรัทธาญาติโยมก็จะอันตราย แต่พระสงฆ์องค์สังฆเจ้านี้ เดินธุดงค์ถือว่าเป๋นกิจของสงฆ์ตี้ควรปฏิบัติ เป๋นคนสงฆ์เผยแผ่เนาะ ก็ต้องเดินปฏิบัติตวย อันนี้ก็เดินทางไกลผู้เดียว ถ้าเป๋นฆราวาสญาติโยมนี้บ่ควร เพราะว่ามีอันตรายรอบด้าน แล้วก็สิ่งตี้บ่เป๋นประโยชน์อีกอย่างนึ่งก็คือก๋านเป๋นชู้กับภรรยาหรือว่าสามีของผู้อื่น สิ่งเหล่านี้บ่มีประโยชน์ทั้งนั้น พราหมณ์ได้ฟังพระพุทธเจ้าตรัสอย่างอี้ก็ โอ้ หันตวย พราหมณ์หันตวย พระพุทธเจ้าตรัสว่า ถ้าพราหมณ์บ่เจื้อก็ลองทำดูข้อใดข้อนึ่งก็ได้ จะลองข้อสุดท้ายก็ได้ ถ้ามีปัญหามาเถิงนี่ ก็มาบอกเลยนะ พราหมณ์ได้ฟังสิ่งเหล่านี้คือสิ่งตี้บ่มีประโยชน์ ก็จะเกิดแก่พราหมณ์ เมื่อพราหมณ์ได้ฟังอย่างนี้แล้วก็เปล่งวาจาสาธุคืนเถิงสามครั้ง ว่า โอ้ สิ่งตี้พระองค์ตรัสนี่ถูกต้องแล้ว สิ่งเหล่านี้บ่เป๋นประโยชน์จริงพระเจ้าข้า พระพุทธองค์จึงทรงเล็งอุปนิสัยของพราหมณ์ แล้วก็ตรัสถามพราหมณ์ว่า ต๋อนนี้ท่านนี่หาเลี้ยงชีพตังใดจ๋า ทำก๋านทำงานอะหยังอยู่ พราหมณ์ก็ทูลตอบว่า โอ้ บ่ได้ทำอาชีพอะหยังอะ เล่นสกาพระเจ้าข้า ก็จึงตรัสถามว่า เล่นสกานี้มีชนะ มีแพ้ก่อ หรือว่าชนะอย่างเดียว หรือว่าแพ้อย่างเดียว เมื่อพระองค์ทูลถาม ก็ตอบว่า โอ้ มีชนะก็มีพระเจ้าข้า บางทีก็แพ้ นี่ พระองค์เพื่อจะตรัสสั่งสอนนะ เพราะฮู้ว่าพราหมณ์นี้ถ้าได้ฟังแล้วก็จะมีดวงต๋าหันธรรมบรรลุธรรมในที่สุด เพราะมีอุปนิสัยของคนตี้จะบรรลุธรรม พระองค์ก็ตรัสว่า นี่แน่พราหมณ์ ก๋านแพ้ก๋านชนะผู้อื่นนั้นบ่ประเสริฐเลย ส่วนก๋านชนะกิเลสของตนเองนั่นแหละถึงจะประเสริฐ เพราะบ่มีใผอาจทำหื้อกลับแพ้ได้อีก นะ ถ้าเฮาชนะกิเลสไปแล้วก็ถือว่าเป๋นอันชนะแล้ว บ่ได้กลับไปแพ้อีก อันนี้ก็คือสิ่งตี้พระพุทธองค์ได้ตรัสหื้อพราหมณ์ตี้เข้าไปถามปัญหา ได้ฮับฟังว่าสิ่งตี้บ่มีประโยชน์มีหยังพ่อง ก็ หนึ่ง นอนตื่นสาย เสียก๋านเสียงาน สอง เกียจคร้าน สาม ดุร้าย สี่ หูเบาเจื้อง่าย ก็ ห้า ก๋านเดินทางไก๋ผู้เดียว หก ก๋านเป๋นชู้กับภรรยาสามีของผู้อื่น นี่คือสิ่งตี้ทำแล้วบ่เกิดประโยชน์ เรื่องนี้ก็มีข้อควรจ๋ำ ก็คือสิ่งตี้บ่เป๋นประโยชน์ตี้พระพุทธเจ้าทรงแสดงหื้อพราหมณ์ฟังนั้น เป๋นของควรจดจ๋ำไว้ และเป๋นของตี้ควรงดเว้นหื้อได้ ถ้าบ่อั้นเฮาก็จะไปติดกับของสิ่งตี้บ่เป๋นประโยชน์ สร้างสิ่งตี้บ่เป๋นประโยชน์หื้อกับตนตั๋วของเฮานะ เอ้า ศรัทธาญาติโยม วันนี้ก็ขออนุโมทนาบุญกับศรัทธาญาติโยม โยมแม่ตังหลาย ปี้น้องบ้านห้วยฮีเนาะ ตี้วันนี้อาตมาไปบิณฑบาตตังปุ้นเนาะ ปี้น้องตังห้วยฮีเปิ้นก็ โอ้ ใส่บาตรกั๋นหลายท่านหลายคน ใส่บาตรกั๋นหลายท่านหลายคน มีแม่อำพันธ์ ปันสุรินทร์นี่ คุณหมออำพันธ์ ปันสุรินทร์นี่เปิ้นมาถวายอันหนังสือนะ ถวายหนังสือสวดมนต์ทำวัตรเย็นนะ ฉบับแปล ใผใค่ได้ ถ้ามาแอ่ววัดบรรพตสถิต กฐินจะแจกหื้อเนาะ แล้วก็แม่ชื่น พันทองรัตน์ คุณหมออำพันธ์ ปันสุรินทร์ได้ถวายปัจจัยสนับสนุน ก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ มา 200 แม่ชื่น พันทองรัตน์ พร้อมลูกหลานก็ถวายมา 200 แม่แก้วตา อุดเลิศ ถวายก้าไฟ 100 แม่บัวเรียว คัตตระกูล 100 แม่นันสมบูรณ์ ถวายพระธรรม 21 แม่นันสมบูรณ์ ถวายพระพุทธ 21 แม่นันสมบูรณ์ ถวายพระสงฆ์ 21 แม่ปราณี ชัยวงศ์ อุทิศไปหื้อป้อเกษม ชัยวงศ์ 100 บาท นางสาวอัมพวรรณ ดวงมณี ถวายมาแหม 50 บาท แม่คำสุข ใจดี ถวายร่วมบุญวันเกิดมา 300 วันนี้วันเกิดเปิ้นตะวาละ วันนี้ถวายมา แม่คำสุข ใจดี ถวายท่านมหาสมชาติ 100 บาท แม่ปราณี ชัยวงศ์ ถวายท่านมหาส่วนตั๋ว 100 บาท แม่บัวไข คัตตระกูล ถวายท่านมหาส่วนตั๋ว 100 บาท แม่ญาติ หม่อนเตียม บุญภูล ถวายส่วนตั๋วท่านมหาลูกบ่าวนะ 200 บาท แม่มณี สมบูรณ์ บ้านห้วยฮี ถวายใจ๊จ่ายเป๋นก้าน้ำก้าไฟ 200 บาท แม่ผ่องศรี บุญภู ถวายมา 100 บาท แม่นันสมบูรณ์ ถวายก้าจ้ำก้าไฟ 100 บาท แม่สวิง มหามิตรนะ ก็ถวายมา 200 บาท ป้อสมชาย แม่แสงแก้ว ทันตแพทย์หญิงอริยา ก๋าใจ๋ ขออานิสงส์ผลบุญส่งไปหื้อน้องๆ และคุณครูนะ 200 บาท ป้อสมชาย แม่แสงแก้ว ถวายเป๋นก้าไฟสถานี 200 แม่แก้วตา อุดเลิศ จ้วยน้ำท่วม 100 แม่บัวลอง ขจรคำ ศรีดอนชัย ร่วมบุญมา 200 แม่จินดา สุริยรังสี ร่วมบุญมา 60 บาท แม่คำปอน กาสอน โทกหัวจ๊าง 300 บาท แม่บุญเทียม พรหมวงศ์ ร่วมบุญน้ำท่วม 200 บาท นางสาวแสงจันทร์ มีชัย 100 บาท ป้อแม่หมอก แก้วเดียว โทกหัวจ๊าง บริจาคจ้วยน้ำท่วม 100 บาท ป้อวิชัย ประชุม ร่วมบุญ 100 บาท แม่สายคำ ธรรมสอน 100 บาท ป้อหนานมี แม่กิ่งแก้ว มณีเนตร 200 บาท ป้อนิคม แม่แก้ว มีใจวงศ์ ลุงก่ำ ป้าแก้วนะ ร่วมบุญมาแหม 200 200 300 บาทนะ ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านทุกคนเนอะ วันนี้ตะกี้ก็มีคุณโยม โยมแม่ขจร สารภี พร้อมกับลูกๆ หลานๆ ได้ร่วมบุญร่วมกุศล เพื่อจะช่วยเหลือผู้ประสบภัยน้ำท่วมในเที่ยวนี้ อีกครั้งหนึ่งอีก 200 บาท อนุโมทนาบุญ ท่านร้อยตำรวจตรีหญิงอริยา สิริประยงเนาะ ก็ได้ร่วมบุญช่วยเหลือผู้ประสบภัยน้ำท่วมมาแหม 100 บาท ก็จะนำปัจจัยเหล่านี้ไปช่วยเหลือผู้ประสบภัยต่อไปต๋อนนี้นะ ก็ทราบข่าวว่าตี้ลำปางน้ำจะขึ้นตั้งแต่ 2 ทุ่มเถิงตี 2 นี้น้ำจะมีก๋านปล่อยน้ำออกมานะ แล้วก็จะมีฝนตกในพื้นที่จะส่งผลหื้อน้ำวังน่าจะสูงขึ้น แต่อย่างใดก็ต๋ามเฝ้าระวังเนาะ ค่ำคืนนี้คนตี้อยู่ใก้น้ำก็ต้องเฝ้าระวังดูแลสถานการณ์เนาะ อ่ะ ศรัทธาญาติโยม มีคนโทรมาแล้วเนาะ ได้เวลาเปิ้นแล้ว แม่ศรีสุรินทวงศ์ เขื่อนยาง เจริญพร เจ้า นมัสการเจ้าพระอาจารย์ เจ้า แม่อย่าหอมน้ำท่วม 200 เจ้า จะโอนไป อ๋อ เจ้า ได้เนาะ น้ำท่วมเดี๋ยวก็คงจะต้องลงพื้นที่แหมหลายตี้อีแม่ น้ำขึ้นแหม โอ้ ยุงตะ เจ้า เดี๋ยวแม่จะบอกเด้อ เจ้า แม่ศรีสุรินทวงศ์ ก็ร่วมบุญมาเนาะ เดี๋ยวจะโอนเข้ามาว่าอั้น อ่ะ สาธุ สาธุ ช่วงนี้ก็ต้องตี้ เอ้า ลวดบอกปี้น้อง โอ้ อะหยัง ว่าจะได้ แหงจุกจุกคิวอย่างนี้ เจ้าพ่ออู้กับหลานนี่ อ๋อ สาธุ อันวัดอะหยังก่อตี้ว่าจะไปนั่น วัดอินทขิล เลยวัดบ้านแก่นไปอะ ครูบาเทืองไปหน้อยเดียว วัดอินทขิล แล้วไปกี่โมง ออกกี่โมง ออก ได้ไปหา 7 โมง คนได้ ออก 7 โมง ได้ห้าคนหกคนนั่นล่ะ เอ้า ปะเลอะปะเต๋อ บ่ต้องห่วง ได้วันนี้บ้านศรีมะเก๊านี่ห้าคน ได้แม่วันนี้ห้าคน เจ้า ได้หกคน เจ้า บ่ต้องห่วง มีคนมาเถิด ๆ ออก 7 โมงนี่แหละ 7 โมง ปาไปแอ่วหลายตี้ก่ะ แอ่วอินทขิล แอ่ววัดหลวงปู่เปียน แอ่วเขื่อนแม่งัด แอ่วบ้านเตวดา โอ้ ม่วน มันติดกั๋น มันตัด มันตัดกับอันกฐินบ้านดอนตันของ ใจ้ เออ ตัดบ้านดอนตันตวย แล้วก็ตัดบ้านแม่เกาแก้วตวย เจ้า อยู่อำเภอแม่แตงกะ แม่แตง อ๋อ เจ้า อ่ะ เจ้า ใก้ๆ เจ้า วันพูกไปบิณฑบาต ศรีหมวดเกล้า หนองยาง เจ้า เจ้า สาธุ เจ้า สาธุเจ้า พูกปะกั๋นเน่อ หมู่หนอง ปี้น้องหนองยาง ปี้น้องบ้านหนองยางเนาะ กับศรีหมวดเกล้า เจริญปอนแม่เพ็ญ นมัสก๋านเจ้า ท่านมหา เออ คุณก่อน น้ำขึ้นก่อเจ้า เออ ขึ้นแหมล่ะ บ้านแม่ล่ะ เอา เจียงใหม่นี่ก็เอาเหมือนกั๋นแล้วนะ เดี๋ยวนี้น้ำเริ่มแล้วนะ เจียงใหม่อะ บ่ใจ้เริ่มละ มาแต่เจ๊าแล้ว น้ำ เจียงใหม่ก็เริ่มแล้วนะ นั่นแหละ หลายตำบลเนี่ยตี้เปิ้นแจ้งมานี่ นี่แม่ เจ้า หลายตำบล มันเห็นกี่ลูกอะ นี่ลูกสุดท้ายเลยก้า โอ้ ยังบ่แน่เตื้อนะ เดี๋ยวเปิ้นยังบ่ประกาศมาเตื้อแหมลูกต่อไปนี่ เจ้า ปุ้นน่ะ มันจะสิ้นแต๊ๆ ก็ต้องเดือนสิ้นตุลา เจ้า ปุ้นน่ะแม่ เจ้า เจ้า เตรียมตั๋วระมัดระวังไปเนาะ เจ้า ระมัดระวัง ตำบลช้างเผือก ตำบลช้างคลาน น่ะ ช้างเผือก ช้างคลาน อย่างนี้ก็มีหมดนี่ เจ้า ช้างเผือก ช้างคลาน ตำบลหลายตำบลเปิ้นหื้อระวัง เจ้า คืนนี้น้ำจะเติมมา จะขึ้นสูงอยู่ เจ้า เจ้า สาธุ รักษาสุขภาพด้วยนะเจ้า เจ้า แม่ สาธุ สาธุเจ้า สาธุเจ้า เจ้า อ้าว แม่เพ็ญนะ ลำปูน คนละปูน ตี้เปิ้นต้องระวัง ปภ. เจียงใหม่เตือนมาก็คือ ตำบลช้างคลาน ตำบลป่าแดด ตำบลหายา ตำบลช้างน้อย ตำบลวัดเกต ตำบลช้างเผือก ตำบลหนองหอย ท่าศาลา ตำบลฟ้าห้ามเนาะ ตำบลป่าตัน สันผีเสื้อ หนองหยังนะ หนองปลาคลั่งเนาะ แล้วก็อำเภอเมือง หนองผึ้ง ท่าวังตาล สารภี นี่หื้อระวังเด้อ เจริญปอนแม่ เจ้า โอนไปแล้วเจ้า โอ้ โอนเร็วตะ 200 เนาะ อี่แม่ฮอมมา เจ้า เออ สาธุ โยมแม่ศรีสุรินทวงศ์ เขื่อนยาง ลำปาง อาจ๋ารย์ แต่ว่าไปบ้านลำปางเขาเจ้า เออ ลำปาง เข้าสลากตะวา อ๋อ บ่ได้ไปแม่ ตะวานี้ไป เออ อ๋อ ตะวานี้วันพระ เยียะก๋าน เยียะก๋าน เยียะก๋านอยู่วัดเนี้ย แต่ว่าแม่ก็ไป โอ้ ดีก่ะ ไปแอ่วเนาะ เออ สาธุ สาธุเน้อ บุญฮักษานะแม่ เจ้า สาธุ แม่ เจริญปอน เจ้า ต้านมหาเจ้า นี่ตังใดนี่ เออ แม่แก้วตา บ้านศรีดอนชัยเจ้า โอ้โห แม่แก้วตา อุดเลิศกะ เจ้า แล้วเจ้าแม่ฮอมไป 200 นะ โอ้โห จดดีอัน เดี๋ยวเขียนใหม่ก่อน ดีแล้ว แม่ฮอม ขอบคุณ 200 แล้วก็หื้ออันโยมเบิ่ม 100 เป๋นสามนะ 300 เออ ตะกี้นี่เต้าใดนี่ เขียนติดนี่ 100 เดียวนี่ หึ เออ ขาดทุนกะ แม่ สองสอง เจ้านั่นนะ ได้เจ๊อาจ๋ารย์เขียนแม่นั่นนะ เออ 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 แม่แก้วตา อุดเลิศ เป๋น 200 เป๋น 300 เนาะ เจ้า เจ้า เถิงมอบคนขับรถตวย โอ้ ขอบคุณอี่แม่เด้อ โมทนาสาธุ เจ้า เจ้า แม่แก้วตา อุดเลิศ โอ้ เจริญปอน แม่ เจ้า โอ้ โยมแม่โลดนี่ แม่คำปัน เออ เจ้า แม่นวล ยอดคำปัน แม่คำปัน ยอดนวล ลืมจื้อกั๋น เจ้า ไหว้สาเจ้า เจ้า แม่ฟังอยู่ พ่อแม่พ่อข้าวเนี่ย โอ้ น้ำตังใดก็มาเหียหมดเดี๋ยวเนี่ย นั่นแหละอี่แม่ เออ เนาะ เหียมานักหนาสาหัสแต๊ปี๋นี้ เจ้า จียงฮายว่ะ ลำปางว่ะ หมด ก็หลายตี้อะ หมดลูกนี่แหเต๊อะเนาะ หมดเสี้ยงลูกนี่แล้วก็เสี้ยงเต๊อะ ขนาดบ้านแม่เขาก็ยังตกนะ เดี๋ยวก็ตกนี่นะ นั่นน่ะ แต่บ้านแม่เขามันน้ำบ่ท่วมหนตาง เออ เออ จ้ะ เสาไฟฝนดินหยดลงเนาะ เออ ระวังดินสไลด์เน่อแม่เน่อ แม่ทำอยู่ใก้ดอยอะ เขาก็บอกหลายคนแล้วนะ เออ ระวัง ระวัง อ่ะ สาธุแม่ ฮับสายอื่นก่อนเด้อ ค่ะ ปันกั๋นคนน้อยนะ 0774 ไหว้สาเจ้า เจ้าแม่ อุ๊ยนงเจ้า อ๋อ อุ๊ยนง เจียงใหม่เนาะ เจ้า อันเจียงใหม่เจ้า เจ้า อุ๊ยนง เจ้า นงรักจตุรัสว่า อันละอ่อนเขา อันส่งหน้าค่าน้ำค่าไฟน่ะ อย่างกู้ครั้งอะ จ้า อันสามองค์น่ะนะ จ้า บ่ฮู้ก็ตึงปะกั๋น มันก็ แต่ว่าโทรหาตุ๊ลุงยองเปิ้นหื้อโทรกลับ แล้วก็ เออ มันก็เลยได้ไปวันเนี้ยเนาะ เอาอัน เจ้า องค์ละ อันวัดละ 500 500 นะเจ้า เจ้า สามวัดนั่นนะ เจ้าแม่ ละเอียดนะเจ้า ขอบคุณนะเจ้า สาธุ เจ้า จ้า อุ๊ยนง อุ๊ยนง จากเจียงใหม่ ก็มีคุณโยมจากอัน จากตังสุพรรณเนาะ ตังสุพรรณนี้เปิ้นนั้น เปิ้นได้แจ้งมาว่าจะขึ้นเจียงใหม่ วันนี้เอาเครื่องไปซ่อมถ้าจะดีแล้ว จอนมาคุณโยมตี้จะมาจ้วยน้ำท่วมเนาะ จั่งใดถ้าเปิ้นขึ้นมาก็จะได้จ้วยดูแลก้าน้ำก้าไฟหื้อเปิ้น ก้าน้ำมันหื้อเปิ้นเนาะ ก็นำสถานการณ์น้ำท่วมก็มาแหมแล้วศรัทธา เจริญปอนแม่กาบแก้ว ศรีอินทร์แก้ว ไหว้สาเจ้า เป๋นแม่เบลรายงานแล้วนี่ แม่นี่น่ะ เบลติ๊กๆ อะ เบลติ๊กๆ ก็เดี๋ยวไปตุ้งโป่งก่อนเนาะ ไปว่า มาตักบาตรวันไหนแม่จะฝากหอมไปวัดอินทร์ ดาบ้านนี่แม่นี่ 19 เปิ้นจะทอดวันตี้ 20 โอ้ ดาไปเป๋นหยัง แอ่วก็ได้ก่ะ มันตวยเปิ้นได้เนี่ยก่ะ เดี๋ยวดาบ้านตั๋วเก่ามาก่ะหา เป๋นหยัง ดาแหะเต๊อะ เป๋นหยัง 23 เนาะ ครับแม่ 23 ตุ้งโป่งเนาะ เจ้า 19 21 22 23 ถัดกั๋น โอ้ อิดตะ อิดแต่อัน จะมาตักบาตรวันไหนก็จะฝากหอมไป ถ้าจะวันฮือ วันพูกไปอันนี่ก่อน วันฮือก็ไปปุ้นพู้นแม่เนาะ วันฮือ วันฮือวันเสาร์เนาะ จ้า เจ้า ได้จะฝากหอมบุญไปแล้วก็ ก๋าน้ำมันไปตวย จะไปสันกาแฟก็แล้วแต่ สาธุ เจ้า สาธุ เบล เบลลังงังแล้ว แม่กาบแก้ว ศรีอินทร์แก้วนะ แม่กาบแก้ว ศรีอินทร์แก้ว ศรัทธาญาติโยมเนาะ นะ ก็เฝ้าระวังเรื่องน้ำเรื่องท่าเนาะ น้ำจะเข้าบ้าน น้ำจะเข้าเมือง เจียงใหม่นี้เฝ้าระวังกั๋นอยู่ในต๋อนนี้ หันว่าตั้งแต่ 2 ทุ่มเหมือนกั๋นนะ 2 ทุ่มเถิง 4 ทุ่มนี้ น้ำจะขึ้นสู่ระดับตี้สูงสุด ปี้น้องตี้ฟังอยู่ตางเจียงใหม่ก็ระมัดระวังกั๋นตวยเน่อ ปี้น้องจากจอมตอง โยมแม่ แม่ละอ่อนอุ่นใจ๋ อันยายแก้ว หันตามูล ตามูลยายแก้ว เปิ้นเอามาฝากกั๋น อ๋อ เจ้า ตามูลยายแก้ว อันเหรียญคำ 120 เจ้า แล้วก็แม่อุ๊ดแถม 100 แถม 50 บาท ฝากไว้เนี่ย ก็อุ๊ด 50 บาท เจ้า อี่แม่ จ้า ขอบคุณ ขอบคุณสะพานบุญ เจ้าแม่ เอา เจริญปอนแม่ติ๊บกาฟาง บ้านแลงศรีปีดา ไหว้สาเจ้า เจ้าแม่ น้ำขึ้นแล้วนะ น้ำในวังอะ นั่นน่ะ โอ้ ขึ้นแหมแล้ว เปิ้นป่อยแหมแล้วก้านี่เนาะ เจ้า เปิ้นป่อยมาแล้วเจ้า ขึ้นมาจะนักแล้วอะ โอ้ย เสียวต๋า ตะกี้เข้าไปผ่อเปิ้นยังบ่ป่อย แต่ก็น้ำก็นักแล้วเนี่ย ถ้าป่อยมาก็จะท่วมจะเต็มแหมกั๋นเนาะ เจ้า ป่อยมาแหลงนี่ละเจ้า ขึ้นมาแล้ว โอ้ มาจะนักแล้ว โอ้ แม่ ซ้ำป่อยต๋อนก๋างคืนเหีย โอ้ อันตราย เออ ต๋อน เออ นั่นแหละ ก็ยังป่อยก๋างวันเนี่ย กั๋วเขาหันกะ ฮะ เออ เนาะ มันหลบอย่างมันเนี่ย กั๋วคนหัน กั๋วคนนี่กะ มันก็ก๋างคืนก็อันตรายคนนะ ก็กั๋วเด้ เขาแก้ววันนั้นกั๋นนะ เออ นอนมันเปิ้นได้หลายคืนอยู่อะ เนาะ เออ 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 อ้าว คนตังลุ่มระวังเน่อ แม่ติ๊บกาฟัง บ้านแลงศรีปีดา บอกว่าน้ำขึ้นสูงละเนาะ เจ้า สาธุ แม่ขอบคุณเน่อ เจ้า เจ้า สาธุ สาธุ เอาละ ศรัทธาญาติโยม เวลาหมด หมดเวลา อาตมาภาพขอนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาท่านเจ้าทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง